今日嚟到觀塘裕善私房菜，前菜食咗麻辣手撕雞先，肉嫩皮脆，開胃一流啊！自家手工辣油，香辣十足啊！生日先送㗎，滷水鵝肝鵝腎，好彈牙。砂鍋醬香茅台炆嫩夾，俾大家聽下啲聲先。茅台一淋落去，勁香。避風塘炒蟹，1斤重，相當足料。野味香口啊，啖啖肉啊！流沙黃金蝦，滿滿鹹香脆口唔油膩，蒜蓉聖子蒸粉絲，手掌咁大隻聖子啊！我唔客氣啦。極黑毛豬叉燒，焦香味十足，勁鬆化。蒜蓉炒時菜，蟹油銀牙炒麵，最後整個抹茶布甸。快啲約埋啲同事朋友嚟試下啦！